14 게이트에서 6번으로 바뀌어버렸네요. 출발하기 전 20분도 안 남겨놓고 탑승하기 전에 대기 안 하고 있으면 그건 멋집니다. 이게 여기는 수시로 진짜 정신 바짝 차리지 않는 이상은 대기 못 치겠네요. 지금 이동하는 겁니다. 실수로 가네, 실수로. 아따, 어쩐지 계속 게이트가 준비하는데 안 열린다 했더만 또 바뀌었네요. 긴장을 놓칠 수가 없네. 딱 20분 남겨놓고 지금 바뀐 겁니다. 지금 게이트가 이 사람들이 같이 있던 사람들 같은데 다 지금 이동하는 겁니다. 규칙도 빨리빨리 움직이면 됩니다. 저도 물어보고